여기는 어디야? 별 볼 일 없는 폐허야. 한때는 웅장한 건물이었지만 지금은 무너진 담벼락 정도만 남았지. 여기는 아무도 오지 않고 아무도 관심 갖지 않는 곳이지만 내가 할 이야기와 관련이 있어. 그때 난 아직 집행관이 아니었고 리니 일행도 벽난로의 집에 들어오기 전이었어. 난 어떤 이유로 이곳에서 크레이비와 그녀의 친모를 죽였지. 네가 크레이비를 죽였다고? 서두를 거 없어. 크레이비의 시점으로 처음부터 들려줄 테니까. 6살이 되던 해 크레이비는 친모 쿠자비나에 의해 벽난로의 집에 들어왔어. 집은 마치 동화 속 세계 같았지. 어른들은 친절하고 아이들은 화목하며 나날이 번영했으니까. 당시의 아를레키노이자 벽난로의 집 관리자인 쿠자비나는 크레이비의 어머니이자 모두의 어머니였어. 크레이비는 이곳에서 근심 걱정 없는 시간을 보냈지만 이내 깨닫고 말았지. 집은 동화 속 세계가 아니라 지옥이었다는 걸 말이야. 지옥? 그래, 벽난로의 집은 세계 각지의 전쟁 고아를 거두는 곳. 그 고아를 어떻게 키울지는 온전히 관리자의 마음에 달려있지. 쿠자비나는 참신한 방법을 생각해냈어. 아이들에게 무예를 가르친 후 한 명만 남을 때까지 서로 죽이게 해서 가장 자질 있는 왕 한 명을 선발해내는 거야. 그 과정에서 얼마나 많은 사람이 죽었는지는 셀 수 없어. 게다가 그녀는 죽은 사람뿐만 아니라 부상자조차 낭비하지 않았지. 그 아이들은 도토레에게 실험체로 넘겨지거나 위험한 임무에 보내는 버림패로 쓰였어. 그게 바로 크레이비가 말한 실험이었구나. 그럼 크레이비는 어떻게 된 거야? 아까 크레이비는 쿠자비나의 친딸이라고 그랬잖아. 그래도 친딸이 말리면 어머니가 듣지 않았을까? 크레이비가 쿠자비나의 친딸인 건 맞지만 쿠자비나는 딸에게 아무 정이 없었어. 딸을 벽난로의 집에 들인 건 단지 어머니가 공평하다는 걸 증명하기 위해서였지. 설득이 실패하자 크레이비는 저항하려 했어. 하지만 다른 아이들은 쿠자비나가 만든 꿈속에서 가짜 행복을 품고 있었지. 물론 거기엔 예외도 있었어. 크레이비의 또래 아이 중 하나가 벽난로의 집의 진실을 알게 된 거야. 그 아이의 이름은 페르엘이었지. 크레이비가 말했던 그 친구? 친구인가? 일단 그렇게 부르도록 하지. 명랑하고 자유를 동경하며 불굴의 정신을 지닌 크레이비와는 달리 페르엘은 아주 냉혹한 아이였어. 냉혹했기에 쿠자비나의 수작을 쉽게 간파했고 냉혹했기에 처음엔 어머니에게 반항하지 않으려 했지. 자신이 사륙 속에서 끝까지 살아남을 거라 확신했으니까. 이유야 어떻든 깨어있는 둘은 자연스럽게 친구가 됐어. 크레이비는 페르엘에게 수많은 순진한 생각을 털어놓았지. 예를 들어 희생 없는 진정한 집을 만들고 싶다고 말이야. 또 크레이비는 행동으로 그 결심을 증명했어. 도망치고 도움을 청하고 진실을 폭로하려 하고. 매번 만신창이가 되면서도 굳은 의지로 모든 걸 견뎌냈지. 심지어 고통 속에서도 까치발로 창문을 열어 페르엘에게 달을 구경시켜주기도 했어. 그녀의 눈은 자유를 향한 동경으로 가득했지. 빛이 꺼지기 전까지 말이야. 왠지 불길한 예감이 드는데 무슨 일이 생긴 거야? 절망은 어느 구체적인 사건이 아니라 무수한 실패가 누적된 끝에 찾아왔어. 10년이 지나고 두 사람 모두 장성할 때까지도 탈출의 희망은 여전히 보이지 않았지. 당시 페르엘은 새로운 제안을 했어. 어차피 도망칠 수 없다면 차라리 허영의 왕자에 앉은 어머니를 암살하자고. 크레이비는 그 제안을 거절했어. 첫 번째 이유는
이름난 집행관인 쿠자비나는 무척 강할 것이고 그만큼 암살 성공 확률이 낮다는 거였지. 또 다른 이유는 말하지 않았지만 페레일은 알아챘어. 크레이비는 여전히 쿠자비나를 친어머니로 여기고 정을 뗄 수 없다는 걸 말이야. 도망칠 수도 저항할 수도 없다면 남은 길은 하나뿐이었지. 그래, 네 생각대로 죽음은 그녀에게 유일한 해방이었어. 크레이비가 결투장에 선 그날, 상대는 줄곧 자신과 함께 온 페르엘이었어. 접전 끝에 크레이비는 결국 페르엘의 손에 죽기를 택했지. 화염이 모든 걸 불태우고 폭우가 모든 걸 쓸어냈어. 홀로 남은 페르엘은 무수한 시체를 밟고 어머님 마음속에 유일한 왕이 되었지. 돌이켜보면 페르엘은 이미 10년 전에 마지막까지 살아남을 걸 예상했어. 그러나 왕위에 오른 그날, 그녀는 기쁘긴커녕 알 수 없는 초조함에 시달렸지. 그 초조함을 가라앉히기 위해 페르엘은 어떻게 했을까? 후자비나를 암살했다고? 그치만 정답이야. 페르엘은 자신의 친구를 죽였고 1년 뒤에는 이곳에서 모두의 어머니까지 죽였지. 행동하는 순간 옳고 그름은 이미 머릿속에서 사라졌어. 살아남은 자만이 규칙을 쓴다. 그게 바로 집의 규칙이니까. 승리한 페르엘은 새로운 집행관이 됐고 여왕 폐하께 아를레키노라는 이름을 하사받았어. 크레이비가 말한 펠이 바로 페레일 너였구나. 아를레키노는 나중에 얻은 이름이었어. 오랜만에 그 이름을 들어서 그런지 약간 그리운 기분이 드는군. 아무튼 그 후로 난 쿠자비나가 사용했던 어머니라는 호칭과 원래 이름을 버리고 아버지 아를레키노로서 벽난로의 집을 다시 세웠어. 이야기는 여기까지야. 더 궁금한 게 있나? 그러게, 네 말대로라면 크레이비는 다 커서 죽었잖아. 그치만 그 유령 혹은 망령은 대체 뭐야? 그건 화염 속에서 탄생한 허상이거나 타다 남은 재뿌리겠지. 내 피엔 저주에 가까운 힘이 있어서 내 화염에 삼켜진 물건은 세상에 어떤 잔상을 남기거든. 물론 크레이비처럼 독립적인 의식을 가진 개체가 만들어질 확률은 매우 낮아. 크레이비는 16살 때 죽었지만 불타고 남은 건 67살의 모습이야. 뿐만 아니라 기억 또한 대부분 불타버렸지. 사람의 기억은 참 신기해. 기억을 일부 잃으면 자아인지가 바뀌고 10년 동안의 모든 기억을 잃으면 어린 과거로 돌아가거든. 어쩐지 대화할 때마다 느낌이 이상하더라. 크레이비는 시간 속에 갇힌 사람이라고 할 수 있어. 우리가 있는 지금이 아닌 자기만의 과거에 살고 있지. 그럼 넌 크레이비가 벽난로의 집에 숨어 있는 걸 진작에 알아차린 거야? 그래. 크레이비는 불안정한 존재지만 아이들을 돌봐주고 심지어 목숨까지 구해주기도 했지. 동시에 나를 피해 다니며 자신이 본 진실을 사람들에게 말해주더군. 잔상은 학습과 성장이 불가능해. 그래서 새로운 정보를 얻어도 빠르게 잊어버리지. 크레이비를 햇빛에 닿게 하려 했지만 실패했겠지. 이유는 간단해. 크레이비의 인지 속에서 집은 벗어날 수 없는 곳이니까. 그 인지를 깰 수가 없는 거야. 하지만 괜찮아. 조만간 다시 크레이비를 죽여서 잿불을 완전히 꺼버릴 테니. 잠깐만! 아니, 크레이비를 사라지게 하려는 이유는 이해하지만 꼭 그렇게까지 해야겠어? 비록 어린 모습이지만 그래도 네 친구였잖아. 일단 얘기라도 좀 해보라고. 너무 늦었어. 규칙을 범한 자는 벌을 받아야만 해. 크레이비뿐만 아니라 그 영향을 받은 필리오, 낭티우도 마찬가지지. 나와 쿠자비나는 서로 다른 규칙을 세웠지만 규칙을 준수한다는 점에서는 같아. 이건
집을 구성하는 근간이니 이해해주면 좋겠군. 정말 그걸로 된 건가요? 무슨 뜻이지? 크레이비와 작별 인사를 하고 싶지 않나요? 자객과 아버지가 가져선 안 될 게 두 가지 있어. 하나는 분노고 또 하나는 슬픔이야. 분노는 충동을, 슬픔은 망설임을 일으키거든. 얼추 시간이 된 것 같군. 오면서 난 착한 아이들에게 해질녘의 나쁜 아이들을 여기로 데려오라고 일러뒀지. 난 약속을 지켰어. 너에게 많은 시간을 줬지. 이제 결과를 지켜보면 되겠군. 아버지, 녀석들을 데려왔습니다. 처형인가요? 전 처형은 처음 보는데. 미안. 너희가 시간을 많이 벌어줬다고 들었는데 결국 실패했어. 소원을 이뤄줄 방법을 찾을 수가 없더라. 넌 해리야? 그래. 오랜만이야, 크레이비. 거기 가만히 있어. 지난 이야기를 나누기 전에 너희 죄부터 청산해야 하니까. 아버지, 이번 일은 비키거라. 아버지! 너희는 집에 위협이 될 수 있는 자를 숨겼으니 벌을 받아야 마땅하다. 다만 너희 잘못은 심각하지 않으니 처벌은 잠시 미루도록 하지. 그 전에 집을 배신한 자들부터 숙청하겠다. 집을 배신한 자라는 건 저희 말인가요? 아버지, 제 얘기 좀 들어보세요. 저희는 절대... 폴츠, 네가 들은 정보를 얘기해보렴. 네. 세 번째 밤 모임 참석자 필리오, 낭퇴유, 소토, 타디에. 여기서 낭퇴유는 애초에 우릴 거둔 게 아버지가 아니었으면 좋았겠다고 명확히 말했어요. 소토도 평범하게 살기 싫은 사람이 어딨냐. 지금의 생활은 정말 지긋지긋하다라고 거들었고요. 필리오는 좀 심했어요. 저일 정신 나갔다고 욕하고 아버지한테 불경한 말도 했죠. 내가 언제? 난 그런 적 없어. 이건 모함이야, 폴츠! 나만 들은 게 아니거든. 게다가 타디에를 포함해서 다들 크레이비가 말한 문제를 가지고 아버지를 의심했잖아. 우리는 세장에 갇힌 새. 유일한 방법은 세장을 부수는 것뿐이라고 했지? 너 내가 사라지길 바라는 거지? 내가 너한테 뭘 잘못했길래 이래? 그리고 샤플로, 다친 너를 돌봐주고 붕대를 감아준 게 누군지 잊었어? 어떻게 나한테 이럴 수 있냐고! 실리오 누나, 오해야. 샤플로 형이랑 나는 가족이 죽는 걸 보고 싶지 않아. 거짓말! 그럼 대체 왜 이러는데? 왜 우릴 궁지로 몰아넣는 거냐고! 우린 벽난로의 집에 살고 있으니까 우리가 평소에 하는 일이 뭔지 누나도 잘 알잖아. 한 번의 배신이 수십 명의 목숨을 앗아갈 수도 있어. 그런 일이 예전에 없었던 것도 아니고. 난 똑똑히 기억해. 그러니까 벽난로의 집은 어떤 배신도 용납할 수 없어. 푸아석 마을에 온 뒤로 몰래 7번이나 모임을 가진 건 선 넘은 거야. 보름 전부터 우릴 감시한 거야? 푸아석 마을로 이사 온 것도 우리 사이의 연락을 유도하기 위해서였구나. 처음부터 계획한 거였어. 미안해, 필리오, 낭테유. 크레이비랑 너희 모두 내 생명의 은인이야. 중독됐을 때 너희가 도와주지 않았다면 난 지금 이 자리에 없었겠지. 다른 일이었다면 난 목숨을 바쳐서라도 너희를 도왔을 거야. 하지만 규칙은 규칙이야. 이건 나도 어쩔 수 없어. 어째서? 대체 어째서야? 됐어, 필리오. 잘못했으면 결과도 감내해야지. 어쨌든 우리가 규칙을 어긴 건 사실이니까 미안, 샤플로, 폴츠. 죄송해요, 아버지. 처형을 시작해주세요. 샤플로,
벽난로의 집의 규칙대로라면 배신자는 어떻게 처리해야 하지? 모든 배신은 목숨을 대가로 치러야 합니다. 그럼 그렇게 집행하거라. 잠시만요, 아버지. 하고 싶은 말이 있나, 리니? 부디 다시 생각해 주세요, 아버지. 필리오 일행의 행동이 정말로 배신이라고 할 수 있을까요? 저흰 모두 엉망인 가정에서 왔어요. 벽난로의 집에 온 그날부터 저흰 이곳이 진정한 집이 되어주길 바랐죠. 하지만 진정한 집이 어떤 모습인지 아는 사람은 저희 중에 아무도 없었어요. 비록 아직 그 답을 찾진 못했지만 여기서 필리오 일행을 처형한다면 규칙은 지켜질지언정 우리의 모습은 진정한 집에서 더 멀어질 거예요. 아버지, 부디 다시 생각해 주세요. 저도 오빠의 말에 동의해요. 아버지, 부탁드려요. 너희들 저도 리니의 말에 찬성해요. 난 아버지로서 명령을 거두지 않을 거다. 하지만 정말로 결심했다면 무기를 들고 앞으로 나오거라. 무기를 들라고요? 결투를 말씀하시는 건가요? 그래. 집의 규칙은 변하지 않는다. 배신자는 반드시 벌을 받아야 하지. 하지만 결투 역시 집의 규칙 중 하나. 나 또한 예외는 없다. 너희가 충분한 힘을 보여준다면 날 설득할 수 있겠지. 아버지를 이기라고요? 말도 안 돼. 아무리 리니 형이라도 아버지한텐 절대 못 미칠 텐데. 여행자, 너도 들었지? 아를레키노가 리니네랑 결투할 건가 봐. 어떡하지? 쟤들이 이길 수 있을까? 만약에 지면 저 애들이 처형될 텐데. 이 와중에 넌 무슨 생각을 하는 거야? 크레이비와 작별 인사를 하고 싶지 않나요? 분노는 충동을, 슬픔은 망설임을 일으키거든. 아를레키노가 져주면 좋겠는데 표정을 보아하니 절대 그럴 생각은 없어 보이고. 보통 손님이 있을 땐 집안 갈등이 과해지지 않는다. 필요한 순간에 가장 적합하다고 여겨지는 선택으로 벽난로의 집을 한번 도와주는 거야. 왜 그래, 여행자? 뭐야? 어디 가는 거야? 여행자! 너 리니네랑 같이 싸우겠다고? 허락하지. 마침 이곳에 결투장도 있군. 내가 너희에게 요구하는 건 단 하나. 무기를 들고 전력으로 덤벼라. 방심하면 목숨을 잃을 테니까. 아마운 제군을 위하여. 어른과 소리가 이렇게 되어 약하게 가르친 기억은 없는데. 아버지의 움직임을 조심해. 피어오르는 불꽃으로. 도망칠 수 없다. 괜찮아? 유리처럼 흩날려. 어둠이 내려앉는 순간 멸망이 도래한다. 금방 카운트다운이 따라갈게요. 시작됐군. 연옥의 그림자를 보아라. 체력을 다 써버리면 안 돼.
아버지의 움직임을 조심해. 카운트다운이 시작됐군. 방해하지 마세요. 조금만 더 버텨. 모든 선의를 불태울 칼날. 금지. 지금이야. 여기에요. 조급해 얽혀들어라. 잡았다. 일몰은 그저 모든 것의 시작일뿐. 아버지의 움직임을 조심해. 조심해. 얼음과 서리가 되어 지금이야. 여기에요. 모여 있는 건 좋은 생각이 아닐 텐데. 알고 있어요. 부탁할게. 죄송해요, 아버지. 이런 나약한 공격에 사과는 필요 없다. 아버지! 벗어난 건가? 흥. 내 예상보단 강했던 모양이군. 검붉은 달. 몸이 안 움직여. 하지만 날 이기기엔 부족해. 여기까지 하지. 모처럼 손님이 온 만큼
이를 돌이킬 수 없는 지경까지 끌고 가고 싶진 않군. 오빠, 괜찮아? 리니, 약속대로 이번 결투의 승자로서 나는 처형을 계속하겠다. 안 돼! 이렇게 세상을 떠나게 될 줄이야. 다만 이번 결투에서 리니 일행이 보인 힘과 결심을 봐서 너희는 다른 방식으로 죽이도록 하마. 엘로어, 내가 맡겨둔 병 속의 불을 아직 갖고 있나? 네, 용도는 모르겠지만 한 병도 안 잃어버리고 잘 보관하고 있었어요. 잠시 후 네 감시하에 그것을 녀석들에게 먹이거라. 병 속에 불? 그래, 비밀 실험의 산물이지. 특수한 조건으로 내 몸에서 떼어낸 화염이다. 그걸 먹으면 불타는 고통이 신경 전체로 퍼지지. 신체는 무사하겠지만 기억은 불탈 거다. 그 극한의 고통을 견뎌내고 다시 깨어나면 너희는 벽난로의 집에 관한 모든 걸 잊게 될 거야. 그 다음 난 너희를 집에서 추방할 거다. 달리 말해 벽난로의 집에서 자란 너희를 죽이고 새로운 신분을 주겠다는 뜻이지. 사람의 기억은 참 신기해. 기억을 일부 잃으면 자아인지가 바뀌고 아버지, 저희를 놓아주시는 거예요? 난 누구도 놓아주지 않는다. 기억이란 매우 중요한 매개체야. 불이 타오르면 내 앞에 있는 필리오는 비밀을 간직한 채 죽고 낯선 자만 남게 되지. 더는 두려움 속에 살지 않아도 되는 거잖아요. 죄송해요, 아버지. 전 아버지의 기대를 저버렸어요. 하지만 전 정말로... 그만 울거라, 필리오. 넌 아직 집을 떠난 게 아니니 원칙을 지켜야 해. 분노는 충동을, 슬픔은 망설임을 일으킬 뿐이다. 감정에 휘둘리지 말거라. 네, 명심할게요. 눈물을 닦고 너희가 바라는 삶을 쫓거라. 네. 샤플로, 폴츠, 엘로어, 아이들을 푸아송 마을로 돌려보내라. 리니 일행도 함께 말이야. 병 속의 불은 3병 더 준비했으니 선택은 너희에게 맡기마. 모두 잘 지내거라. 다음에 만날 땐 난 더 이상 너희의 아버지가 아니다. 그동안 집을 위해 헌신해줘서 고마웠다. 부디 너희에게 찬란한 미래가 있기를 바라마. 아버지, 자, 가자. 리니 형은 내가 부축해줄게. 고마워. 크레이비, 이제 얘기할 수 있는 거야? 한참 기다렸다고. 진짜 페리구나. 정말 오랜만이야. 근데 언제 갑자기 이렇게 컸어? 설마 내가 실수로 미래에 온 건가? 아니면 아직 꿈속인가? 그럼 엄청 긴 꿈이네. 다 틀렸어. 크레이비, 네가 죽은 거지. 좀 돌려 말하면 덧나나. 봐봐, 크레이비도 놀라서 굳어버렸잖아. 아, 그런 거였구나. 왜? 이렇게 금방 받아들인다고? 응, 페리 한 마리니까. 펠은 날 속이지 않거든.
그리고 내가 왜 이렇게 됐는지보다는 미래에 무슨 일이 생긴 건지가 더 궁금한걸. 펠이 집행관이 됐다는 건 어머니가 세상을 떠났단 뜻이겠지? 얘기해줄래? 펠, 난 어머니와 나의 결말을 알고 싶어. 넌 운명에 맞서 끝없이 저항했어. 처음엔 믿는 사람이 없어서 넌 속마음을 달에게 털어놓았지. 어느 날 밤에는 나와 스네즈나야로 가서 오로라를 보자고 약속했어. 넌 도망치려 했지만 늘 붙잡혔어. 어머니가 널 살려둔 건 널 천천히 괴롭히기 위함이었지. 모두에게 배신자의 말로를 보여주려고 말이야. 하지만 그럼에도 넌 포기하지 않았어. 어머니는 연이은 사륙의 결투를 통해 가장 우수한 왕을 뽑으려 했지만 넌 모두를 설득해 무승부로 피해를 줄였어. 결과적으로 보면 시간을 끄는 것에 불과했지만 넌 그들에게 희망을 줬지. 넌 모든 방법을 시도했지만 전부 실패로 끝났어. 그럼에도 넌 쿠잡이나 날 향해 검을 겨누지 않았고 그 우물한 낮에 나에게 이렇게 말했지. 16년 동안 자유를 쫓았지만 이제 보니 내게 허락된 유일한 자유는 죽음을 선택할 권리뿐이었다라고. 내가 그런 말을 했구나. 그때 난 분명 엄청 지쳐 있었겠지. 하지만 난 미래의 나를 이해할 수 있어. 어머니의 계획대로라면 결국 단 한 명만 살아남을 텐데 난 그게 너였으면 했거든. 다시 기회가 주어져도 난 똑같은 선택을 할 거야. 처음 만났을 때부터 넌 내가 못하는 일을 해낼 사람이라고 느꼈으니까. 그래? 난 여전히 네가 줬던 자유가 무슨 의미인지 잘 모르겠어. 하지만 벽난로의 집의 아버지로서 난 아이들에게 자기 운명을 선택할 최소한의 자유를 줄 거야. 폰타인의 최고 심판관과도 미리 협상해뒀어. 앞으로 집에 남고 싶지 않은 아이들은 비밀을 잊고 조용히 이 나라에서 살 수 있을 거야. 아무도 아이들의 과거를 추궁하지 않을 거고. 물론 승리의 과실을 쉽게 내주진 않아. 아이들은 내 앞에서 자신을 증명하고 과실을 쟁취해야만 해. 그렇게 얻은 자유만이 가치가 있는 법이니까. 그걸로 충분해. 그게 바로 내가 추구하던 삶인걸. 펠은 훌륭한 왕이자 좋은 아버지가 됐구나. 네가 벽난로의 집을 이어받아서 정말 기뻐. 물론 아쉬운 게 전혀 없진 않지만 난 바깥 세상을 아직 못 봤거든. 마침 잘 됐군. 이 두 손님은 수많은 나라와 우수한 곳을 가봤으니 너에게 바깥 세상 얘기를 들려줄 수 있을 거야. 정말? 에이, 물론이지. 우리는 진짜 많은 곳에 가봤거든. 사흘 내내 얘기해도 모자랄걸? 사실 내 꿈은 음유 시인이 되는 거였어. 손으로 하프를 연주하면서 자유로운 바람 속에서 노래하는 거지. 듣는 사람이 없어도 계속 노래했을 거야. 우라가 그렇게 생겨난 거구나. 처음 알았어. 우라가 있으면 난 새 치마를 3벌 사고 싶어. 내 거 하나, 펠 거 하나, 그리고 어머니 거 하나. 근데 펠은 치마를 싫어하고 어머니는 안 받으시겠지? 그럼 다 내가 입어야겠다. 매일매일 바꿔 입어야지. 네가 말한 그 요괴들은 어떻게 생겼어? 그림책에서 머리에 뿔이 달리고 무섭게 생긴 요괴를 본 적 있는데 그거 정말로 존재하는 거야?
오니를 말하는 거구나. 당연히 있지. 근데 사실 별로 안 무서워. 어머니가 무예를 가르쳐 주실 때 난 항상 벌벌 떨었어. 한눈 파는 건 상상도 못했지. 근데 아카데미아에서 수업을 들을 땐 원래 딴짓해도 괜찮으려나? 농담이야. 생명의 위험 없이 관심 가는 지식을 공부할 수 있다는 건 정말 행복한 일이겠지? 그러니까 그때 진짜 위험했다고. 리니네가 범인으로 몰려서 법정에까지 섰다니까. 엄청 위험했구나. 그래서 어떻게 됐어? 그때 바로 이 명탐정 페이모님께서 나서서 순식간에 상황을 뒤집었지. 빨리 얘기해줘. 대체 어떻게 한 거야? 잘 들어야 해. 그때 마술이 실패하고 나서 우리는 재빨리 현장으로 향했어. 잔상은 학습과 성장이 불가능해. 그래서 새로운 정보를 얻어도 빠르게 잊어버리지. 크레이비, 넌 그림자 속에서 저항하며 벽난로의 집을 뒤엎으려 했지. 이제 집행관 아를레키노의 이름으로 처분을 내리겠다. 벽난로의 집에서 널 추방한다. 너는 이곳에 속하지 않고 규칙에 얽매일 필요도 없다. 정말 떠나도 돼? 그럼 나도 이제 볼 수 있는 거야? 그 바깥 세상을? 맞다. 난 이제 어른이 못 되지. 그래도 어른이 된 너를 봐서 정말 기뻤어, 해리엘. 잘 있어. 또 만나. 다음 생에서 보자. 벌써 가버렸네. 아직 해줄 얘기가 남았는데. 사실 나도 미처 하지 못한 이야기가 남았어. 예를 들어 스네즈나의 오로라는 그림책에서 본 것처럼 아름다웠다고 말이야. 하지만 태양이 떠오르면 새로운 하루가 도래하지. 시간을 더 끌었다면 잔상의 기억은 초기화되고 작별할 시간조차 없었을 거야. 아쉬움은 역시 어제에 남기는 게 좋겠지. 아버지, 리니다! 리니! 왜 돌아왔지? 우리 빨리 가보자! 아버지, 필리오 일행은 불을 삼키고 깨어난 후에 집을 떠났어요. 너희는? 저희에게 선택할 기회를 주셔서 감사해요, 아버지. 하지만 저흰 떠나고 싶었던 적이 없어요. 여긴 저희의 유일한 집인걸요. 리넷과 프레미네도 같은 생각이에요. 둘은 상처 때문에 먼저 부푸데테 저택으로 돌아갔고 전 아버지께 설명하러 온 거예요. 너도 알다시피 난 네가 다음 왕이 되길 기대하고 있어. 하지만 넌 그럴 생각이 없는 것 같더구나. 그래서 네가 이번에 떠날 줄 알았다.
강제로 왕자에 앉아봤자 평생을 불안 속에 살 텐데 평온함을 추구하는 것도 나쁘지 않겠지. 계속 궁금했어요. 아버지는 왜 제가 다음 왕이 되어야 한다고 생각하세요? 너는 용감해. 재능도 뛰어나지. 그리고 가장 중요한 건 가족을 소중히 여긴다는 거야. 가족을 지키기 위해서라면 넌 죽음도 불사할 테지. 네가 나서준 덕에 아버지가 관대함을 베풀어 주셨어. 리니 형은 영웅 같아. 영웅이라. 사실 진짜 영웅은 아버지야. 그때 아버지가 전력을 다하셨다면 우린 살아남지 못했을 거야. 결투 얘기를 꺼내신 것도 아버지의 계획이었겠지. 힘으로든 지혜로든 전 왕의 기준에 미치려면 한참 멀었어요. 아니, 왕이 되는데 필요한 건 두 가지다. 하나는 신념이고 다른 하나는 신념을 관철하기 위한 힘이지. 넌 집에 대해 나와 다른 관점을 갖고 있다. 내게 진짜로 부족한 건 힘이지만 네 재능이라면 힘도 결국 시간 문제야. 넌 힘이 부족했음에도 신념을 굽히지 않았고 역경 속에서 나와 맞섰다. 그게 내가 너를 높이 사는 이유야. 아버지, 미래의 일은 누구도 알지 못해. 날이 맑을 수도 비가 올 수도 있지. 그렇기에 벽난로의 집의 가장에게 필요한 건 신중함이 아니라 굳건한 의지야. 어떤 기준에 달해야만 행동한다면 난 그때 전대를 암살하지 않았을 거다. 당시 나와 전대 사이엔 실력차가 제법 컸으니까. 힘은 승패를 좌우하지만 힘이 부족하다고 물러서거나 신념까지 굽힌다면 영원히 왕이 될 자격이 없어. 이해했어요. 감사합니다, 아버지. 아이는 결국 어른이 돼서 아버지를 뛰어넘기 마련이지. 그래야만 집의 번영이 지속될 수 있고 결코 쉽지 않은 길이 될 테니 마지막으로 물으마. 정말로 집에 남겠느냐? 전 아버지께 은혜를 갚아야만 해요. 게다가 한겨울 계획이 시작되면 집에 각종 위험이 닥칠 텐데 절대로 물러설 수 없죠. 이게 제 신념이에요. 그럼 남거라. 한겨울 계획이라면 너무 걱정할 것 없다. 우리의 목숨을 사려는 거상과 고관들에겐 내가 본때를 보여줄 테니까. 빛을 동경하는 아이는 모두 내보냈으니 우리의 마지막 약점은 사라졌다. 이제 벽난로의 집은 그림자 속에 몸을 숨긴 거미처럼 사냥감을 기다릴 뿐이지. 앞으로 난 녀석들의 계획을 이용해 혹한의 눈보라 속에서 붉은 달을 목격하게 할 거다. 모든 충성은 보상받을 것이며 모든 희생은 가치를 가지겠지. 그리고 여행자 페이몬, 다음에 만날 때 적일지 친구일지는 모르겠지만 오늘 보여준 우정은 꼭 기억하도록 하마. 험난한 여정이겠지만 우리 모두 목적지에 도착할 수 있길 바라지. 리네, 프레미네, 몸은 좀 어때? 많이 좋아졌어. 그럼 안심이야. 너는 괜찮아? 역시 대단하네. 우리는 이틀 내리 누워 있었는데 아직도 몸 뒤집는 것조차 힘들어. 참, 크레이비는 잘 떠났어? 리니가 다른 사람들을 데리고 벽난로의 집으로 돌아왔는데 더는 망령이 나타나지 않는데. 그랬구나. 다행이야. 이틀 전에 아버지가 오셔서 크레이비랑 쿠자비나에 관한 이야기를 들려주셨어. 나 쿠자비나를 본 적 있어. 그 사람은 전대 원장이야. 진짜? 전대 아를레키노를 만났던 거야? 쿠자비나는 크레이비가 죽고 1년 후에 죽었는데 마침 내가 그 해에 벽난로의 집에 들어왔거든. 당시 쿠자비나는 살아있었고 잔혹하고 과격한 수단 때문에 집안 분위기는 숨막힐 정도였어. 하지만 쿠자비나가 가장 중시하던 실험은 끝나버렸고 관련된 사람은 죽거나 다쳐서 집에 없었어. 우리처럼 새로운 아이들에겐 쿠자비나도 과거사를 언급하지 않았고, 그러다 몇 달 후
아버지가 그 사람을 죽이고 모든 자료를 불태웠어. 크레이비를 포함한 피실험자들의 이름은 고통스러운 기억과 함께 불타버렸지. 나랑 오빠를 아버지가 걷어주신 건 그로부터 몇 달 후야. 하지만 코자비나나 크레이비 얘기는 한 번도 해주시지 않았어. 처음부터 그 비밀을 가슴속에 묻어두려고 했던 거구나. 그럼 왜 그동안 과거를 묻어뒀는지는 알려줬어? 아버지는 우리가 과거의 어둠에 물들지 않길 바라셨대. 또 과거를 알게 된 우리가 불필요한 감사를 품는 걸 바라지도 않으셨고, 가족 간의 관계는 순수한 편이 좋다. 여기서 무슨 일이 있었든 지금의 우리와는 무관하다. 아버지는 마지막으로 이렇게 말씀하셨어. 그래도 난 감사하다고 했어. 얘기를 듣고 나니까 내 목숨이 쿠자비나한테 얼마나 하찮았는지 알겠더라. 아마 쓰고 버리는 도구만도 못했겠지. 아버지가 벽난로의 집을 이어받지 않았다면 아마 난 이미... 아버지는 우릴 구해준 얘기를 거의 안 하셔. 가족은 은혜로 엮이는 게 아니라고 생각하시거든. 하지만 그 은혜가 없었더라도 우린 남았을 거야. 여긴 우리 집이니까. 누군가는 다투고 억울해하고 떠나기도 하지만 아버지가 있는 한 집은 변치 않아. 우린 늘 아버지 곁에 있을 거야. 햇살 아래든 그림자 속이든. 그래서 너희에게도 감사 인사를 하고 싶어. 너희 덕분에 이번 사건을 최소한의 대가로 넘길 수 있었으니까. 에이, 큰일을 한 것도 아닌데 뭐. 물론이지. 언제든 환영이야. 필리오랑 다른 애들은 잘 지내? 아침에 나갔다가 카페에서 봤어. 날 못 알아보더라. 커피를 마시면서 자기들이 본 오페라 얘기를 하고 있었어. 즐거워 보였어. 아마 그게 바로 걔들이 바라던 삶이겠지.